ต้องสั่งสม เฮาบ่ฮู้ดอกว่าชาติที่แล้วเฮาสั่งสมหรือบ่สั่งสม แต่ในเมื่อมีโอกาสในปัจจุบันชาตินี้แล้ว ขณะนี้แล้ว รีบทำเลย บ่ต้องไปรอว่าสิน้อยวาสนาก็บ่แม่น วาสนาขึ้นอยู่กับเฮาสร้างเอง เอาปัจจุบันเป็นใหญ่ บ่ต้องไปว่า บ่ต้องไปโยนให้ว่าเขาสร้างมาหลายแล้ว เขาสร้างมาดีแล้ว มันเฮ็ดให้เจ้าของท้อถอย ฉะนั้นต้องสร้างเอง ปัจจุบันนี้ทำได้เสมอกันเบิด นั่นแหละ เป็นการบวชนี่เป็นของยาก ยากคัก ถ้ามันบ่ยากก็บวชไปจักเคิ่งโลกแล้ว มันบ่พอได้เสี้ยวอิหยังเลยนะ ปีนี้เอาอันลูกปุ๊กปิ๊ก อันผู้ใหญ่บวช ปีหน้าเอาบักอ้วน บักอ้วนมึงบ่ต้องหลบดอก มันพุ้นมันหมูบลงเลย หมูบอยู่หลังคอมันเลย ปีนี้เอาผู้ใหญ่ ปีหน้าเอาผู้น้อย เพิ่นมันหมูบไว้เลย เห็นบ่ ว่า อุ้ย ปานลากเข้าโรงฆ่าสัตว์ มันลี้ล่ะ สั่งสมอุปนิสัยตั๊ว เฮาบ่สั่งสมตอนนี้ เฮาไปสั่งสมตอนใด มันบ่แค่ว่าสั่งสมเด้ บ่แน่จักอย่างเด้ อิหยังก็ดี บางคนเพิ่นบวชหน้าไฟ แต่ว่าไปนั่งภาวนาแบบได้ธรรมก็มีเด้ ซั่นแหละ อิหยังก็บ่แน่ดอก เฮาบ่ฮู้ว่าเฮาเคยบำเพ็ญมาแบบใด พวกอันว่าสิบวชชีนั่นน่ะ หรือสิรออาจารย์นนท์ ถ้ารอก็รอ ถ้าบ่รอก็เอาเลย แล้วแต่เด้อ รอก็รอ บ่รอก็เอาโลด บวชแล้วก็จั่งไปอยู่นำเพิ่นก็ได้ตั๊ว ว่าสิให้หมู่ภิกษุสงฆ์เฮาไปจำพรรษาอยู่พุ้นก็อยู่จัก แล้วแต่อาสา ความเต็มใจ ความพอใจ ก็คืออนุญาตให้ไป ไปเป็นที่ศูนย์รวม ให้เกิดความสามัคคี คือจั่งอาจารย์นนท์ก็บ่ได้นั่นดอก ก็คือก็เหมือนกับคนวัดตาดเข่งนั่นแหละ มันอยู่ไสก็ซ่าง แต่มันก็เหมือนกับคนวัดตาดเข่ง เป็นพระตาดเข่ง เป็นลูกหลวงพ่อคือเก่านะ นั่นแหละ หุ้มเอากันตั๊ว ไปเป็นศูนย์รวมอยู่พุ้น เพื่อสิเป็นหลักใหญ่อยู่พุ้นนะ อย่างน้อยก็ให้ได้จัก 10 นะเว้ย จั่งซั้น เผยแผ่ออกไป ให้ไปเป็นที่พึ่ง หรือให้ไปเป็นตัวอย่างทางพุ้น โคราช อย่างอำเภอใด โชคชัย นั่นแหละ วัดป่าฮกใหญ่ มีอาจารย์นนท์เป็นประธานสงฆ์อยู่หั่นนะ เพิ่นจั่งว่าอนุญาตให้ไป ถ้าบ่อนุญาตจะไปเด้ พวกใดบืนไปมึงบ่ได้มาดอก บ่เอา อนุญาตให้ไปก็คือไป บ่แม่นฝืนเฮ็ดตามใจกิเลส ใจตามความคิดเห็นเจ้าของ ต้องเบิ่งพระวินัยนำ พระวินัยอนุญาตไปแบบใดแบบใด มันก็ขึ้นอยู่กับพระเถระหรือผู้เป็นอาจารย์นั่นแหละ เป็นผู้สิให้ไปหรือบ่ให้ไป คือจั่งเขามา คือว่าอยากไปหั่นอยากไปนี่จั่งซี้ ตัดสินใจไว้แล้ว คือมาบอกว่า ผมสิไปอยู่หั่นเด้ นี่ความหมาย เฮาบ่ถามเฮา คือบ่ถาม คือบ่ปรึกษา คือสรุปมาเลยว่า ผมสิไปหั่น ผมสิไปนี่ เหมาะหรือบ่เหมาะบ่รู้ นั่นแหละ ก็ขาดตัวนี้นำ อย่างหนึ่ง คือมันไปตามกิเลสมันแหละ เฮาก็เบิ่งอยู่เนาะ ผู้นี้พึ่งตนเองได้แล้ว ผู้นี้เอาตัวรอดแล้ว ผู้นี้ต้องไปฝึกฝน ลองไปอยู่ป่าอยู่ดงซะก่อน ผู้นี้ไปบ่ทันรอด จั่งซี้ มันก็สิ เพิ่นก็เบิ่งอยู่แล้วเว้ย เพิ่นก็ฮู้จักอยู่ดอก แต่ว่าส่วนมากนั่น ผมขออนุญาตไปอยู่หั่น ไปอยู่นี่ ไปเลยแหม ไผสิไปบอกไปสอนมึง เพราะว่า ผมไปสอนเขาเด้ ซั่น เป็นบ้าป่วงไปแล้ว แนวนั้นก็มีเด้ นั่นแหละ เขาเพิ่นก็เบิ่งกันเนาะ ตัวเตอเปเต สงหลงเสงเหลง บ่เข้าหมู่เข้าพวก สารพัด บ่ยอมรับในพระวินัย แต่ว่าเอาความเห็นเจ้าของเป็นใหญ่นี่แหละ หม่องมันผิด อันหนึ่ง ว่าการบวชก็เป็นการสั่งสมอุปนิสัยวาสนาไปในทางพระนิพพาน ถ้าบ่สั่งสมตอนนี้ ถ้าผู้ใดบ่ทันเคยบวชก็บวชซะ เพื่อไว้ให้มันเป็นเมล็ดพันธุ์พืช เป็นเชื้อ เป็นเชื้อ เป็นหน่อ เป็นแนว ไปในทางแห่งพุทธะ เป็นเชื้อ เป็นหน่อ เป็นแนวแห่งพระนิพพานตั๊ว เณรน้อยๆ น่ะเขาสะสมมาหลายแล้วเด้ เขาบวชน่ะ มันบ่ธรรมดาเด้ เห็นว่าเณรน้อยๆ น่ะ มันบ่แม่นเด้ อาจจะเคยเป็นเถระผู้เฒ่า 80 พรรษามาแล้วก็เป็นไปได้ทั้งนั้นเด้ ของเก่าเขาตีขึ้น พอได้เห็นพระสงฆ์องค์เจ้าใส่ชุดผ้าเหลืองกาสาวพัสตร์มานี่ จิตใจเขาดูดวืบเข้าโลดเด้ เฮาบ่ได้ไปรู้ความรู้สึกนำเขาซื่อๆ เด้ นั่นแหละ แล้วก็ผู้ใดบวชมาแล้วก็ซ่าง การบวชนี่ควรส่งเสริมและสนับสนุน บ่ควรห้าม ผู้ใดห้าม ภิกษุนักบวชผู้ใดห้ามการบวช ผู้นั้นห้าม หรือขวางทางพระนิพพานแห่งตนเอง ผู้ใดส่งเสริมสนับสนุน ผู้นั้นสร้างทางพระนิพพานแห่งตนเอง สร้างทางพ้นทุกข์ นั่นแหละ มันบ่แม่นธรรมดาเด้ บุคคลผู้มีศรัทธาบวชเข้าไปแล้ว แต่ว่ามีบุคคลผู้หนึ่ง หรือกลุ่มหนึ่ง ไปขับไล่ ไปทำร้าย ไปทำลาย หรือทำให้สึกไป ร้ายแรงกว่าเผาวัดร้อยวัดพันวัดพุ้นเด้อ แม่นธรรมดาเด้ แนวหมู่นี้ คนสินำทางแห่งความหลุดพ้นออกจากวัฏทุกข์ ออกจากความเกิดนี่ มันธรรมดาเด้ มันก็ต้องอาศัยเดินตามทางหน่อแนวแห่งพระพุทธเจ้า ผู้ใดขวางทางการบวช ผู้นั้นขวางทางการพระนิพพานตัวเอง เหมือนกับขวางทางสวรรค์ตนเอง เป็นจั่งซั้น มันจึงเป็นโทษมากอีหลีเด้ บ่ธรรมดาเลย จั่งว่านั่นแหละ วัดวาสร้างมาได้นี่ นี่มันเป็นแค่ของเสริมของจากภิกษุผู้นักบวช หรือผู้รู้ธรรมเห็นธรรมแล้วเด้ ของเสริมเด้อันนี้ เครื่องส่งเสริมสนับสนุน ตัวจริงๆ มันอยู่ที่ใจ ตัวความรู้สึก ตัวเข้าไปรู้แจ้งโดยธรรมแล้ว แล้วก็น้อมนำพาผู้อื่นเฮ็ด ถ้าสิเว้าโดยแก่นมันเลย มันก็เว้าบ่ได้ นิพพานเด้อ นิพพานเด้อ แบบนี้ แบบนี้เด้อ ก็บ่ได้ ก็เลยต้องอาศัยการก่อสร้าง ศาสนาอยู่มาได้ก็อาศัยการก่อสร้างที่อยู่อาศัย พอได้เป็นที่มุงที่บัง กันเหลือบ กันยุง กันร้อน กันหนาว กันฝน ยังอัตภาพให้เป็นไปในการฝึกหัดปฏิบัติตนซื่อๆ เด้ เพิ่นได้จริงๆ เพิ่นฮอดบ่ได้มีกุฏิเด้ ผู้เพิ่นบรรลุจริงๆ ผู้เพิ่น ยกตัวอย่างเช่นพระพุทธเจ้า พระพุทธเจ้า พระโมคคัลลา พระสารีบุตร และอริยสงฆ์สาวก ในสมัยแต่เก่าก่อน ก่อนที่มีวัดน่ะ เพิ่นได้จริงๆ น่ะ เพิ่นบรรลุ เพิ่นถึงจริงๆ นั่นน่ะ พระพุทธเจ้าก็ตรัสรู้ในป่าเด้ เกิดก็ในป่า ตรัสรู้ก็ในป่า บรรลุธรรมก็ในป่า แสดงธรรมก็ในป่า นั่น บ่ทันได้มีกุฏิวิหารอิหยัง บ่ทันมีคำว่าอารามเด้ บ่ทันได้มีคำว่าเจดีย์ บ่ทันได้มีคำว่าจั่งซี้เด้ นั่นแหล้ว เมื่อเพิ่นบรรลุสัพพัญญูแล้ว เพิ่นก็สั่งสอนสาวก หมู่พระอัญญาโกณฑัญญา ปปะ ภัททิยะ มหานามะ อัสสชิ นารกะ หรือยะสะ หมู่นี้ ล้วนแล้วแต่บรรลุในป่าเบิดเด้ บ่ทันได้มีอาราม นั่นแหละ หลังจากนั้นมาก็เริ่มเผยแผ่ออกไป ถ้าสิสอนเรื่องนิพพานเลย นิพพานเลย มันก็บ่เข้าใจ นั่นแหละ ก็เลยต้องมีวิธีในการให้ทาน ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เพื่อให้เห็นความยึดมั่นถือมั่นของเจ้าของเอง ทานไป ทานไปก็เริ่มเห็น อันนั้นก็ของกู นี่ของกู อ้าว สุดท้ายแล้วมันก็บ่มีอิหยังเป็นของกู ก็เริ่มเข้ามารู้ตัวเอง ว่าเฮากำลังยึดกับสิ่งใด เฮาก็ทุกข์กับสิ่งนั้น เนี่ย เพิ่นจึงมีทานพาเฮ็ด เลยมีการสร้างวิหาร บัดนี้เลยเอิ้นว่าวิหารทาน พระพุทธเจ้าเพิ่นบ่ทันได้มีวิหารอยู่เด้ ตะกี้ บ่ทันได้มีคันธกุฎีเด้ จั่งว่า เลยว่าศาสนาจริงๆ ก็คือความรู้สึกหรือใจของคน ใจที่เปี่ยมล้นไปด้วยเมตตา ใจที่เปี่ยมล้นไปด้วยความปล่อยวาง ใจที่เปี่ยมล้นไปด้วยความอยากให้ผู้อื่นได้รู้ด้วย เห็นด้วย เห็นตาม ที่อยากให้ผู้อื่นพ้นจากทุกข์ไปด้วยเหมือนกับตนพ้นไปแล้วนี่ นี่เด้ศาสนาอยู่หม่องนี้เด้ ใจคนนี่เด้ บ่ได้แม่นวัตถุสิ่งของอิหยังดอก แต่ก็ต้องอาศัยวัตถุสิ่งของ สิเว้าเรื่องแก่นแห่งธรรมเลยก็บ่มีหม่องอยู่หม่องนอนก็คือเก่านั่นแหละ ก็เลยต้องมีการก่อสร้างวัดวาอาราม ทานอันสูงสุดก็คือวิหารทาน อันเป็นธรณีแห่งสงฆ์ แผ่นดินอันรองรับบุคคลผู้รู้ธรรม เห็นธรรม รับใช้ธรรม ส่งต่อธรรม ตัวนี้มันเลยมีอานิสงส์มาก อานิสงส์ของการให้ทานวิหารทาน ธรณีแผ่นดินนี้เป็นของสงฆ์นั่นเอง คือเป็นที่สงเคราะห์ ของบุคคลผู้เดินทางไกล เป็นที่พักพิงของชน ของสัตว์ทั้งหลายผู้ตกทุกข์ได้ยาก นั่นแหละ ทั้งว่า ก็เลยต้องมีสิ่งเหล่านี้มั่ง ก็เลยว่า ถ้าทำลายบุคคลผู้ใดผู้หนึ่งขึ้นมา ที่เขามีศรัทธา ที่เขามีศรัทธาในกำลังเดินแห่งมรรคอยู่นี่ แค่โสดาปัตติมรรค ผู้ที่จะเข้าสู่โสดาปัตติผล แต่ว่าเฮาไปกระชากให้เขาออก ให้เขาสึก หรือฆ่าเขาตายจังซี้ บาปมันก็เผาวัดร้อยวัดหมื่นวัด ธรรมดาว่ะ นั่นคือคนที่ขวางทางสวรรค์และมนุษย์ของตนเอง ลงสู่มหาอเวจีนานนับเป็นอสงไขย ทุกข์บ่ธรรมดาเด้ ตัวนี้บาปหนักอีหลีเด้ นั่นแหละ เพราะฉะนั้นสิว่าอนันตริยกรรมทำร้ายพระพุทธเจ้าแค่โลหิตุปบาท พระโลหิตห่อ ใจมันจะฆ่าคักๆ นั่นคือเลยฆ่าพระอรหันต์บ่ จังซี้ นั่นแหละ ฆ่าพ่อฆ่าแม่ ทำสงฆ์แตกแยก โอ้ย หนักคือหยังนี่ สิว่าอิหยัง ตั้งแต่ญาติพระเจ้าพิมพิสารในสมัยพระพุทธเจ้ากกุสันโธเนาะ ตามตำราเพิ่นบันทึก ที่จริงมันบ่แม่น แต่สมัยพระพุทธเจ้าวิปัสสีพุ้น พระวิปัสสีสัมมาสัมพุทธะ ญาติพระเจ้าพิมพิสาร พระเจ้าพิมพิสารในสมัยนั้นก็เป็นเสนาบดีใหญ่ เป็นอำมาตย์ใหญ่ พระเจ้าฟ้ามหากษัตริย์องค์นั้นมอบหน้าที่ให้คุมโรงครัว เพื่อสิถวายภัตตาหารแด่หมู่ภิกษุสงฆ์ มีพระพุทธเจ้าเป็นประธาน มีสงฆ์ 200,000 เป็นบริวาร แล้วก็การให้ทาน 3 เดือนพุ้น บัดนี้พวกแม่ครัว โรงครัว หรือญาติ หรือหยังก็แล้วแต่ เยอะแยะมากมาย เอาของสงฆ์ไปกินโดยเพิ่นตั้งใจไว้แล้วว่า นี่ทำให้ถวายสงฆ์เสียก่อน เมื่อเหลือจากสงฆ์แล้ว เป็นเศษเป็นเดนจากสงฆ์แล้ว จึงค่อยเอารับประทานเมื่อภายหลังก็บ่ผิด แต่ว่านี่ที่คนที่บ่มีศรัทธา คนที่บ่เชื่อก็แอบเอาน้ำปูน้ำปลากลับเมือบ้านตัวเองมั่ง เอาซี้นเอาสัน เอาปูเอาปลา เอาข้าว เอาต่างๆ สารพัด แอบเอาเมือบ้านมั่ง แล้วก็ตั้งใจกินเองมั่ง ตั้งใจกินเอง บางทีก็หลาน ลูกหลานขอกิน ด้วยความนั่น โอ้ เอ้ย บ่เป็นหยังดอกมั่ง ก็หยิบให้กินมั่ง หยิบให้กินไปกินมา ของมัน 3 เดือนพุ้นเนาะ กินไปกินมาก็ของก็กินเองมั่ง เลยชินกับแนวนั้น ตกมาแล้วบาปกรรมพวกนั้น ลงสู่นรกเด้ ทีแรกน่ะตกนรกก่อนเด้อ รวมแล้ว 81 กัป พวกเจ้างึดบ่ซั่น กินของสงฆ์ก่อนนั่นนี่ก็เลย 81 กัปแหม แม่น 81 หรือ 91 นี่แหละ ตัวเลขจำบ่ชัดปานใด จากพระวิปัสสีนี่ พระสิขีนี่ พระเวสสภู พระกกุสันโธ โกมารกัสสปะ แล้วจนถึงพระโคตมะ รวมแล้วเป็นเจ็ดพระพุทธเจ้าแหม มันธรรมดาบ่ 91 กัปซะ แล้วจังซั่นแล้ว สิไปว่าหยังกับทำลายบุคคลผู้โสดาปัตติมรรค โสดาปัตติผล จนถึงอรหันต์ฮอดพระพุทธเจ้า หนักเด้ นี่พวกวัดวาอาราม เกิดทีหลังเพิ่นเด้นั่น เพียงแค่ว่าเพิ่นเล็งเห็นการไกลว่าต่อไปป่าไม้สิมีเจ้าของ เพิ่นได้รับซื่อๆ เด้ ถ้าลองป่าไม้บ่มีเจ้าของดู แต่เพิ่นสิรับใช่ล่ะ เพราะมันสิเป็นเรื่องยุ่งยาก เพิ่นเล็งการไกลมา ตกนรกอยู่ 91 กัป เกิดมาพบพ้อพระพุทธเจ้าองค์ใดก็ เปรตญาติพระเจ้าพิมพิสารเหล่านี้ หุมเข้าไปถาม บัดใดญาติผู้ข้าสิทำบุญให้ ก็ว่าพุ้นละเด้อ พุทธเจ้าองค์นั้นก็ว่าพุ้นละ รอญาติพวกเจ้ามาเกิดเป็นคนซะก่อน สิจั่งสิทำบุญหา สมัยใดล่ะ โอ้ย พุ้น พวกเจ้าสิพ้นในสมัยพระพุทธเจ้าโคดมเด้อ ดีใจกลับไป แล้วก็ไปไห้ไปฮ้องอยู่คือเก่า นั่นแหละ จากนั้นตกนรกมาจากพระพุทธเจ้าวิปัสสี พระสิขี พระเวสสภู ยังตกนรกอยู่เด้ กกุสันโธ โกมารกัสสปะ แล้วจั่งขึ้นมาเป็นเปรตชนิดสุดท้าย ชนิดที่ 12 กับพระพุทธโคตมะ 91 กัปพอดีนี่ บู๊ย มันธรรมดาบ่ เอา ผู้ใดว่าเล่น เล่นโลด นั่นแหละ พอจะถึงพุทธกาล พุทธปัจจุบันกาลนี่ ก็มาเกิดเป็นพระเจ้าพิมพิสาร นั่นแหละ อำมาตย์ผู้นั้นก็ดี คือพระเจ้าพิมพิสาร นั่นแหละ จั่งว่า นั่งอยู่ระหว่างดึกๆ ได้ยินเสียงฮือๆ ฮาๆ เสียงกรีดหวีดร้องหิวโหย จนปรากฏกายให้เห็น นั่นแหละ จึงเกิดความตกใจ จึงไปถามพุทธเจ้า พุทธโคดมเฮา ไปถามแล้ว โอ้ ญาติของเจ้าเองแหละ แต่สมัยพุ้นล่ะ เนี่ย พวกนี้ ทั้งนรกทั้งเปรต รวมแล้ว 91 กัป ถ้าสิพ้นก็พ้นเพราะว่าท่านเอง คำว่าญาตินี่บ่แม่นแค่ว่าสิเป็นญาติแบบโดยสายเลือดเด้ คำว่าญาติ ญาติแห่งกรรม ทายาทกรรม การสมรู้ร่วมคิด หรือเฮามอบหน้าที่ให้เขาไปเฮ็ด แต่ว่าเขาบ่เฮ็ดตามที่เฮาสั่ง เป็นจั่งซั้น ขนาดเอาของจั่งซี้ไปก็ยังบ่แฮงแล้ว สิไปว่าหยังกับอันนั้นเนาะ สิว่าหยังกับไปไล่พระ สิไปว่าหยังกับไปขวางทางการบวชเนาะ พวกขวางทางการบวชก็คือขวางทางสวรรค์นิพพานและมนุษย์ของเจ้าของเอง ขวางทางมนุษย์สวรรค์และนิพพานเจ้าของเองนี่ เปิดทางมหาอเวจีให้เจ้าของ พวก และสอนมันบ่ได้ก็ให้นรกสอนมันล่ะ พวกสารเลวพันธุ์นั้น ทั้งสั้นแหละ สนามันสิจื่อได้ดอกนา พวกทุสานาโสก็ยังจมอยู่เท่าเดี๋ยวนี้เด้ บ่ได้พ้นง่ายเด้ นี่เว้าไปมันก็สิยาว กัปหนึ่งโผล่ขึ้นมา ทุ กูสิบ่ทุศีล กูสิบ่ผิดศีลอีกแล้ว จมลงไป สา จมลงไปอีกแล้ว คิดเบิ่งว่า สี่กัป ขึ้นมาทีละคน ทีละคน แล้วอีกนอนอีกนานอีกต่างหากเด้ พวกอันนี้ก็ดี เฮ้ย เป็นอสงไขย ลองเบิ่งหน่อยวะ นั่นแหละ เอ้า พอ